বন্ধুরে কই পাবো সখী গো, সই গো আমারে বলো না, আমার বন্ধু বিনে পাগল মন রে বুঝাইলে বুঝে না। আমার বন্ধু বিনে পাগল মন রে বুঝাইলে বুঝে না। সাধে সাধে ঠেকছি ফাঁদে গো, ও সই গো দিয়া 16 আনা। আমার প্রাণ পাখি উড়ে যেতে চায়, আর ধৈর্য মানে না। আমার প্রাণ পাখি উড়ে যেতে চায়। ইতা কিতা লাগাইছো ওরে আর দামান্দে? ও ছোট মাই, ইনো কিতা লাগাইতাম? থুড়া বিনোদন দিলাম। এরে, তুমার তো শরম হায়া নাই, একবারে হকলতা ছাড়ি দিছো। ও বা দামান বেটা, তুমিও কিতা খাল চামড়া ছাড়ি দিছো নি? আম্মা, ইখানো আমার কুনু দুষ নাই। আমারে জোর করিয়া আনি আব্বায় ই কাম করাইরা। আর তারপরে তো হউর নানি আমার, হউরর কথা তো মানা লাগে গো। কিতা, কিতা? হারামজাদা বেইমান, হেই, অউ নু আমারে কইলে বুলে, "আব্বা, দুইটা গান গাও।" আপনার গান আমার হরিয়ে খুব ভালা পাইন, অউ আমি তোরে বিনোদন দেওয়াত লাগলাম। আব্বা, আল্লার গজব পড়বো আপনার উপরে। আমি একজন ভালা মানষর ফুয়া, আমার উপরে আপনে মিছা তহমত তুলবা না, খবরদার। দেখরায় নি বে, খাড়া খাড়া বদলি গেছে। এরে হুন, আমার বাড়িত তোর 1 মিনিটর জাগা নাই। এই মুহূর্তে আমার বাড়ি খান ছাড়িয়া যাগি রে বাবা। ইয়াল্লা, বেইমানর গাট্টি লইয়া চক্কর দিরে নি বে। আম্মা, রুবি, হুনলায় তো মাত? তান মাত গুনতাইন হুনো, অখন কও চাইন তুমি তাইন, তানরে কিতা কইতাম আমি? অইছে, তুমি আর কিচ্ছু কওয়া লাগতো নায়। যতদিন আমরার বাড়িত আও না নি, আব্বার আম্মার লগে বেজাল একটা না একটা লাগে তো। আর ইনো থাকার দরকার নাই, বাড়িত আও। হে, ঠিক কইছত গো মাই। শয়তানর ঘরে ধরতে মিলে না। বানাই বানাই মিছা মাতে, আর আমার সংসারর মাঝে আগুন লাগায়। খারাপ খানোর। আম্মা, তুমি কও চাইন গো মাই, আমি কুনদিন বানাই বানাই মিছা মাতলাম? আচ্ছা ও বা, হুনো চাইন রে বাবা, অউ যে শাবানা বেটির লগে যে তুমার সম্পর্ক, জিগাও চাইন আম্মারে, আমি একদিন কইছি নি? আইজও কইতাম নায়। কিতা, কিতা? ও দামান বেটা, ইতা কিতা কইলে? তুমার হউরর কার লগে সম্পর্ক? শাবানা বেটির লগে গো, মিছা মাততা পারবা নি তাইন? ও বা, মাতো না। হাছা না মিছা কও না তে। এই, এই, জুতা লইয়া ছয়টা বাড়ি মারমু, ছয়খান গুরুত্বপূর্ণ জাগা দেখিয়া মনো কররে নি, এমন বাড়ি আনি বাড়ি আইবু, খোরা, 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 খানো খামি থামাতি না, না করলাম, এ রে। আরে, আরে, মারাইও না, তুমার ব্যবস্থা আমি লইরাম, তুরা দম লও। এই, আমার ব্যবস্থা কিতা করতে গো? এই, তোর দামান্দর খবর ল বুঝছতি। এই রমজান আলীর ফুড়ি রিনার লগে নায় নি তার মধুর সম্পর্ক, শয়তানর ফুয়ার। ইয়াল্লা, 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 আব্বা রে বা, তুমার ফুড়া মরার বয়স অই গেছে, বুঝছো নি? ই গজবি মাতখানতা তুমার মুখে দিয়া আইলো কিলান, আম্মা? বুঝছি রে বাবা, তুমার আর কুন্তা কওয়া লাগতো নায়। তান ইখান ভুলানির লাগি তাইন ইতা কররা। আমি ঘর থাকি আই। এরে, আমিও ঘর থাকি আই। তুরা দম লও, তুমারে কিতা করি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আব্বা, কিতা? ওটা কিতা কথা? কিতা কথা? কিতা কথা? দৌড়, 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 দৌড়। এই, আমি তোর বড়, আমার বড় অইলা বাবা। বাবার সিরিয়াল শেষ, এখন মোর সিরিয়াল। আমার কথা মান, আমার কথা হুন, বুঝ। কেনে, কিতা বুঝতাম, তুমার কিতা বুঝতাম, তুমি কিতা করতায়? আমি বিয়া করতাম আগে। বিয়া করতায়? জি না, অইতো না। তুমার সময় গেছে গি, অখন আমি বিয়া করমু নিরারে। হুন, নিরারে বিয়া করলে একমাত্র আমিউ করমু, কারণ আমি তোর বড়, বুঝ। কত বুঝাইতাম তোরে আমি, কত? তুমি বড় অইলা কিতা অইছে? বড়র সময় শেষ অই গেছে, অখন আমার সিরিয়াল, আমি বিয়া করমু। হুন, আমার কথা যদি হুনস না তুই নাই নি, পরে তোর ক্ষতি অই যাইবো রে আফজল, বুঝছস? তুমি আমারে কিতা অভিশাপ দিবায় নি? আমার কিওর ক্ষতি অইতো? তে কিতার লাগি তোরে অভিশাপ দিতাম না রে আফজল, ক চাই আমারে। জি না, জি না, অইতো না, আমি বিয়া করমু আগে, অইতো না। আফজল, আমার কথা হুন, আল্লাহ বেজার অইবা। আমি হকদার, আমার হকটা তুই মারিস না। তুমি হকদার ঠিক আছে, অইলে তুমার সময় শেষ, সিরিয়াল শেষ। অখন আমার সময়, আমার যৌবনে খালি উতরার, ভাতর মাড়ে যেলা উতরায় নি, অলা উতরার। তুমার সময় শেষ। আফজল হুন, ইতা বেয়াদবি করিস না, তোর বয়স অইছে না, বুঝছস? বিয়ার বয়স তোর অইছে না। ইতা কিতা কও, আরা গাঁওর মানষে কয় আমরা বিয়া করতাম কুনদিন, বিয়া করতাম কুনদিন। বিয়ার সময় গেছে। আরে, আস্তা দুনিয়াইত আইয়া, ইনো কুনা বাড়ির সিফাত কিতা তো এটা একবারে বেলেং বেলেং কররায়, হন তাকি আমি হুনিয়া আইরাম। ও বাবা, হুনো, আমরাও না, নিরার ব্যাপারে না, একটা মীমাংসা করাম। কিতা কইলে? নিরার ব্যাপারে একটা মীমাংসা করাম। কার ব্যাপারে? নিরা, নিরা। এই, বছরর ভিতরে মাস অইলো গি 12 মাস, আর এক মাস বাদে আরক মাসো তুই একখান বার করস, অখন নেরা দি কিতা করতে? আমরার তো কুনু গরু বাছুর নাই মতই। ওবা, গরু বাছুর খাওয়াইতাম না, বিয়া করতাম। ওই, ওই, বিয়াও করতাম আমরা, গরু বাছুররে খাওয়াইতাম না। ও বাবাজি, বিয়া করতা ইখান তো বালা কথা, তে তো বেটিন তুকাইতায়। ই নেড়া কই থাকি আইলো, নেড়া দি কিতা করতায়? বিয়ার কুন কামো নেড়া লাগাইতায়? কিতা যে কও রে বা সোনা বাবা মন্তাজ আলী। ও যেন আমরার উত্তরগাঁওর যেন নানি পাকনা মুরব্বি যেন, কিতা যেন, কিতা বা ও যেন রমজান আলী যেন, ও বেটার ফুরির নাম নীরা, ওগুরে বিয়া করতাম। নেড়া দি কিতা করতে খালি নীরা? দূর নীরা বা নীরা, ফুরি চুল লাম্বা রে বা চুল। নীরা, নীরা, ও রমজানর ফুরি ওগুর। অত, অত বুঝিলাইছো। ওগুর নাম নি নেড়া? নীরা, নীরা। নীরা। ওই যে আমার লাখান বা। তো ইগু অইলে অবশ্য মোটামুটি খারাপ নায়। আমার, না তোমার লগে, রে, তোর লগে খাতো, আমার মতইর লগে যাই। আল্লাহ বাবা। ও বাবা, বাবা, কিতা কইছো? এই, এই, এই। মানষে দেখের বে, মানষে দেখের বে, তোমরা ই কুনা বাড়ির দিবা তাই বাবা, বিয়ার এক কথা কই আমি। আমার, তোমার বিয়া খাইতাম পারছি না, আমার বিয়া খাইবে বাবা, তোরে ইনশাআল্লাহ। আমি এখান জিনিস কইলাম রে বা, মতই ঘটনা অইছে, ইগু যদি অয় আমার ফুয়াগুর লগে কাটবো। ইয়াল্লা, তো কই করতে আমার ফুয়া ভাঙ্গা, ওগু সুন্দর, আমিও সুন্দর, এই, মুরব্বি, মুরব্বি মান, মুরব্বি মান। তোমার সময় গেছে কি তো, বুঝো না কেন? বন্ধ কর। আমি কইছি, ই ফুরি ইগু আমার মতইর লগে যাইবো, কারণ অইছে কি, খরা হুকনা ফুরি, বুঝছো না? তোমার লাগি বাবা নানি, ইবার পারতাম না, আগামী বৈশাখ মাস বাদে নানি, লুবদা লুবদা একগু দেখবো না, যেলা বটলা থাকে, তোমার সাইজ বড় মে। বাবা, তুমি এখান কই আমারে শরম দিলাইলা, আমার সাইজ বড় কইয়া। আমারে নীরায় কইছে না, আমি স্মার্ট সুদর্শন নানি। লেবদা লুবদা কইছে তাই, আমারে কইছে তাই বালা পায়, বুঝছো নি? আর তুমি এখান কই আমারে শরম দিলাইলা এখানে। মীরায় তো ই কথা আমারে কইলো বে। আমার যে বডি, শাহরুখ খানের বডি, বুঝছো নি? ই বডি আর বাংলাদেশর কুনুখানো নাই। কিতা কইলে? এখনো যে মন্তাজ আলীর বডি আছে নানি, একবারে মনো করিলা টনটনা, জিম করলে উদর লাখান ফুলিয়া উঠবার, বাংলাদেশো নাই। কিতা মাতাইছে, কিতা মাতাইছে? বাবা মন্তাজ আলী, ইয়ার মানে তুমি কিতা বুঝাইতে চাও? তুমি কিতা নীরারে গছিলতায়? দূরে, দূরে, ইতা কিতা মাতে বে, কানো কাকে হুনবো, দেখরায় কুনা বাড়ির কুনা তাইয়া কিতা মাতে রে ভাই। তুমি এইখান কইলা কেন কও চাইন, তোমার বডি? ও ভাই, ও ভাই, ও ভাই, ওরে মারো। এই, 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 তোমার নীরারে বিয়া দিবায় নি কইলা। মনে বে ভাই, আইবে, মানষে হুনবো। এই। কি গু বেহুলা চলি গেছে। বিয়া না করাইলে না, উছলি যাইমু। আচ্ছা, উছলিবায় না, অখন তোমার বিয়ার বয়স অইছে না। আরে, যৌবনে উতরার গিয়া। কিতা ওটা বিয়ার বয়স অইছে না। তুই মারস কেনে আমারে? আবে, আমার তা কি বাক নই গেছে, হ্যাঁ? এই হারামজাদার ফুয়া। তোরে তো আমি ফুড়ির দামান মনো করি না। নিজর ফুয়া লাখান মনো করি, ও মিছাখান মাতিয়া কিলা আমারে ফাটাইলে তুই? আরে বাবা রে, পুত রে, ইখানো তো আমার কুনু দুষ নাই বা, আমার তুতার দুষ, তুতা স্লিপ করিয়া কথা কান্তা বার অই গেছে। বেজারও আর কিছু নাই, না খাক গো, না খাক গো। এখন আর মায়া দিয়া কিতা করতাম? সর্বনাশ তো করছো। তুমিও রে বাবা কম নায়, তুমিও আমার বউর গেছে আশাই মানাইছো। আমার যে মায়ার বউ। তোমার বউ যেলা তোমার গেছে মায়ার, আমার বউ তো আমার গেছে ওলা মায়ার। হ্যাঁ? দূর রে বাবা, ই সিরাতে না দি কিতা করতায়? আব্বা, বিকল্প একটা ব্যবস্থা করো, ই বুড়ির লগে তোমারে মানায়ও না। আচ্ছা, কইলায় নি বাবাজি, ও বাবাজি, ওই যে বিকল্প ব্যবস্থার কথা কইলায়, এর মানে কিতা? একটু বুঝাইয়া কইবায় নি, ক্লিয়ার করিয়া। মানে একবারে সুজা রে বাবা, জুয়ান তাগড়া এগু বেটি দেখিয়া বিয়া করো। ই ঘরর বেটিরে তোমার ই গেটআপর লগে যায়ও না। যায় না খান আমিও বুঝি, কিন্তু আরে, কিলা কিতা করতাম? এরে, তুমি কার নাম যে কইছিলে? ও তো শাবানা বেটির বা। শাবানা বেটি? ওই, ওই সুন্দর আছে কিন্তু। হায় রে বাবা, অততা মাত না। ও আমারে তোমার পছন্দ অইছে নি বেটিরে? যদি পছন্দ অই যায়, তাইলে বিয়া বেটির লগে তোমার। বিয়া তো করতাম, ঠিক আছে, কিন্তু বুঝছি দুই বিয়ার মাঝে নানি খুব বেশি জ্বালা। আব্বার বা বুঝি না, কুন গরুয়ে ই কথা কান্তা তোমারে কইলো? কুন গরুয়ে কইলো, হি? দুই বিয়ার মাঝে রে বাবা যে মজা, যে দুই বিয়া করছে, হে বুঝছে মজা। ইখান তুমি বুঝলায় কিলা? ও বাজান, আমার ফুড়ি ছাড়া কিতা তোমার আগে বউ আর একটা আছে না কিতা? জি না বাজান, ই সৌভাগ্যটা এখন পর্যন্ত আমার অইছে না, তবে দোয়া করবা ই সৌভাগ্যটা যেন আমার অয়। না, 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 এরে হুটু, আমার ফুড়ি থইয়া তুমি যদি আরক বিয়া করো রে বাবা, খবরদার কইলাম ও, এরে, ঠিক অই যাও বাজান। তে দেও রে বাবা, শাবানা বেটির লগে তোমার কুন বাপে আনি বিয়া দে তোমারে? ও, রাগ করো নে, এরে হুনো, আব্বায় তোমার মন দেখলাম, মনর চিন্তা দেখলাম, ধ্যান ধারণার একটু টেস্ট করলাম। আব্বা, আমার চিন্তাটা কিলান দেখলা আপনে? আহা, তোমার চিন্তা সরল আছে। এরে, এক কাম করি, তুই ইতা মাত বাদ দিও, তুমি শাবানা বেটির গপ করো, ভাল লাগে। আব্বা, হুনো বা, ইনো দুইজনে উবাইয়া শাবানা বেটির মাত মাতিয়া লাভ নাই। বেটির লগে চলো, একবার দেখা করাইলাই তোমারে। হাছানি, হাছানি, এরে, আমার নু যে শরম করের। কিওর শরম রে বাবা, ইখানো আমি আছি আনি, আও আমার লগে। অত করি কইরায় যখন, আসলে তুমি দামান, দামান্দর কথা কিলা ফালাইতাম? হয়। বেয়াদব, বেয়াদব লাগে, যাও, কইরায় যখন, তা তোমার লগে যাই। আইও, আইও। এত সময় ধরে তুকাইরাম। কই গেলা? তুকাইতে তুকাইতে এখন আমার পাও বিষ করে। ভাবি, রুবি, কই যাইতা? ও তো তোমার ভাইরে তুকানি। তুমি বালা নি? আমি বালা? আমি কিলা বালা থাকতাম গো? আমার বাড়ি 6 দিন যার গো বইন, বুঝছো নি? 13 বছর অই গেছে আমার এইন মরার। গত পরশু দিন স্বপ্নে দেখছিলাম, বুঝছো নি? ও মোটামুটি 2-3 মিনিট বালা আছলাম, বাদে যেই সেই প্রিয়াঙ্কা মজনু হে। ও চাচা, এক কাম করো না, চাচি একজন আনিলাও। দূর যা। ইতা কি জাতর মাত মাতস, বিয়াদবি মাত? ইয়াল্লা ভাবি, বিয়াদবি নায়, তাইর মাত ঠিক আছে, বুঝছো নি? তাই বদলা তাইর বাপর লাখান, যে কিছু অউ জ্ঞানের মাররে আর কি, বাঁচাররে। তুমি ঠিক কইছো গো মাই, এইলে পারি না, আগর তো নাই থাকলে আঙ্গা চাইরখান করলাম অনে। ছি, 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 মন্তাজ ভাই, তোমার যে আক্কল জ্ঞান একবারে যার গিয়া, ওতা ফুরি ভাতিজির সামনে মাতইন নি রে বাবাই, কও চাই। বইন গো, মনো দুঃখ থাকলে নানি অন্তর জ্বলিয়া নানি ছারখার অই যায়। জ্বালাইয়া প্রেমের বাতি কোথায় তুমি থাকো রে, দাও না দেখা বন্ধু আমারে। জ্বলি যার গো বইন, কিতা কইমু খুলিয়া, অখন তো রাস্তাঘাটে হকলতা কওয়া যাইতো নায়। তুমি আরে বা মন্তাজ ভাই, তোমার যখন বুড়া কালো জ্বালা অই গেছে, আর কিতা করমু, দেখমু নে তোমার লাগি কইন্যা একজন। ও চাচা, তে কাম করি দন, আমারও তো হউর নাই নানি, আমার হরিরে তোমার লাগি মাতিয়া আনিলাই দন। হাছা কইরায় নি, তে আর সুযোগ থাকলে দিলাম, শরমাইয়া তো আর কইতাম পারতাম না, তবে কাবিন কম দিমু 20,000, কারণ আর বাঁচমু কতদিন আমি মন্তাজ অইলে, সংসার তো অল্প দিন করবা। ও বাবা, তোমার হিসাব তো সবটা ঠিক আছে, এত কম কাবিনে আমার হরিরে তোমার টাইন দিতাম নায় বাবা। ইয়াল্লা গো মাই, অখনো বয়স অই গেছে 65, হেতি সময়ও 1.5 লাখ টেকা দিয়া অউ বেটিরে আনছিলাম, তাই তো ছাড়িয়া গেল গি নানি। আর বাঁচমু কয়দিন, জিকা দেখিয়া জিকা করিয়া যে তারের মানুষ 100 বছরর নিচে বাঁচে, 80 বছর, 75 বছর, হিসাব করলে 10 বছর মন্তাজ অইলে বাঁচতা নায়, বুঝছো নি? দেও 20 দিমু কাবিন, অইতে দিলাই তোমার হরি আল্লাহ রাউল্লাহ। ইয়াল্লা রে বা মন্তাজ ভাই, তোমার বুড়া কালো যে অখন বিয়ার জিও উঠছে, ইখান তো আর বুঝছি না। অখন ইতা বাদ দেও, বাদ দিয়া ফুয়াইন বড় অইছে, ওতারে বিয়া দিতায় কিলা, ঘর গাইট লাগাইতায় কিলা, ওখান চিন্তা করো। হ্যাঁ, ভাবি কইরা এখান ঠিক আছে, বাড়াইছিলাম তো অউ নিয়তে, অইলে ফুরিয়ে মারতে আনু মদ ডুলাইলিছে। মানুষর বয়সও রাখি, ভুল তো হতেও পারে, হাকে হাকি বিয়ার মাত তুললে কার না মন চায়, কইতেন ভাবি, শাকালাকা বুম বুম। ও চাচা, সবটা তো বুঝলাম, বুম বুম কিতা? হ্যাঁ, বুম বুম অইলো কি নানি, ইটা মনর একটা যখন ফুর্তিত থাকি নানি, মন্তাজ আলিয়ে, অগু কই নাকি, কইয়া মন একটু কাকি মনে কইলা, এস কি আয়া কি শাকালাকা বুম বুম ভাবি। ও মন্তাজ ভাই, তোমার বুম বুম আর টুম টুম ইতা বন্ধ করো, বন্ধ করিয়া ফুয়া অগুন্তরে বিয়া শাদি দেও, ভালা অইবো। নেকির কাম করবা। দিতাম না, বিয়া শাদি করাইতাম, কে রে, কাস্তা কে রে, যাও গিয়ে কে যেতে চালাইও না, ফুরিয়া মত বুড়া কালো আর কতটা দেখাইলে রে। ইয়া মালিক, মে তাই না ঠিক আছে। জ্বালাইয়া প্রেমের বাতি কোথায় তুমি গেলায় রে, দাও না দেখা বন্ধু আমারে। আমি কুন্তা বুঝরাম না, আমারে ইনো বওয়াইয়া রাখছো কেনে? কুন্তা কইবার অইলে তো কইতা। এরে, আসলে আমার যে শরম করের বুঝছো নি। ও তো আমার বেটা। জি, কউক্কা। ইবা, এরে হুনো। আমার যে শরম করের, শরমে আমি কুকড়া অই যাইরাম। বেটিরে কুন্তা কইবার অইলে তুমি কও। আব্বা, ইলা মুখ দি কইতে শরম লাগে। গানে গানে কইলাই। তোমারও জামাই নাই, বেটারও বউ নাই, চলো আম্মা কাজী অফিস যাই। ও চলো আম্মা কাজী অফিস যাই, চলো আম্মা কাজী অফিস যাই। বুঝলাম না, কার জামাই নাই আর কার বউ নাই বা দামান বেটা? না বেটি মাই, অখানও কইরাম, তোমারও জামাই নাই, আমার হউররও বউ নাই, অতার লাগি দুইজনরে কাজী অফিস নিয়া বিয়া দিতাম চাইরাম। পটাইবার বউ নাই, ই কিতা কও? 4-5 দিন আগে নু তান লগে আমার দেখা অইছে। হ্যাঁ? ইয়াল্লা, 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 ইতা কিতা কও গো মাই? মনো কও ভুল দেখছো, শয়তান দেখছো, আমার হরি তো 3 মাস আগে মারা গেছইন। কিতা বাবা মাতো না? ওই, মরি গেছে, উষ্টা খাইয়া পড়ছে আর মরছে। ই কিতা কও? আমি তো কি খবরখান জানলাম না। জানতায় কিলা গো বইন, খালি বাথরুমো পড়ছে আর দৌড়াত্তি মরছে, গাঁর মানষে টের পাইছইন না। আর মহিলা মানুষ তো কেউরে হুনাইছি না, আগলাস মাটি দিলাইছি। আহা হা হা, আল্লায় তান বেহেস্ত নসিব করউক্কা। আমিন। ও বইন, কিতা করতা? কাজী অফিসো একবার যাইতায় কি? যাওয়ার তো খিয়াল আছলো না, কিন্তু তুমার দুঃখর কথা হুনিয়া যাওয়ার ইচ্ছা অর। তে আর দেরি কররায় কেনে? চলো। আচ্ছা, কাজী অফিস তো যাইতাম, তুমার ফুড়ি গিয়া আমারে মা কইয়া স্বীকার করবো নি? ফালাইয়া বাড়ি দিলে সবতা স্বীকার করবো। না কইয়ার, তাই অত সম্মান করবো, তাইরে যুদি তুমি মারিও দেও না, তে মা কইয়া তুমারে জড়াইয়া ধরবো। আমার কুনু আপত্তি নাই গো। আলহামদুলিল্লাহ, খুশি অইলাম হুনিয়া গো। ইয়াল্লা তুক্কু, আও গো মাই, কাজী অফিস যাইগি, গিয়া দুইজনর বিয়াটা সারিলাই। আহা, এর লাগি আইজ নায়, আমারে কিছু চিন্তা করার সময় দেও। আহা, আর কিতা লাগি অত চিন্তা কররায়, বুঝলাম না। হাছা তো, আমার হউরর এখান মানুষ লাখে একজন, বুঝছইন নি? সারাদিন উজুন বউয়ে যুদি নানি বাড়ি যায়, তারপরেও তান ই চামড়াত লাগে না। ও, রাখো রে বা দামান বেটা। তুমি থামো রে বা শ্বশুর আব্বা। ও গো বইন হুনো, ইয়াল্লা, ইয়াল্লা, কিতা কইতাম আর কিতা কইতাম। হুনো গো মাই, তুমারে 24 ঘন্টা আমরা সময় দিলাম, তুমি চিন্তা ভাবনা করিয়া দেখিও, আমরারে জানাইও। আচ্ছা, ওকে, bye bye, tata. আচ্ছা। Tata, bye bye. বাবা, ভালা লাগছে। ইবাদি যাই মাতি, গুলামর ফুয়া। না, আগুয়াই দিলাম। তুমি আগুয়াই দেওয়া লাগতো না। এই, বাড়ি মুখে। কথা কইছে না, নাই নি? যাইবো তো আপনার লগে। ও, জম্বো, জম্বো। আচ্ছা, আচ্ছা। এই, মাতিস না। তাইন আইরা বে, তাইন আইরা। আরে, তুমি তাইন কইও না, আমার তাইন। এই, তোমরা আমার পাও ধরছো নি? পাও ছাড়ো, পাও ছাড়ো, পাও ছাড়ো। আরে, তাম্বি। কিতা অইছে? আমার পাও ধরলা কেনে তোমরা হঠাৎ করি? তোমার পাও ধরি না নি, তোমারে আটকাইলাম। যে রেস আরম্ভ করছো রেলগাড়ির লাখান। ভাইসাব, ঠিক কইছি না নি? ওই, ওই, ঠিক কইছস। এখন আমার কিছু কথা হুন। আচ্ছা, তোমার কথা হুনতাম, কইলাও কিতা হুনতাম, কইলাও। আমার কথা অইলো, আইজ তাই আমরার সামনে আছে। একটা ফাইনাল কথা কইলাও, তাই আমরা দুইজনের মাঝে কারে ভালা পায়। আচ্ছা, আচ্ছা, নিরা তুমি হুনো চাইন। আমরা দুইও ভাই বাক্কা দিন ধরি তোমার লাগি মাইর করাম, বুঝছো নি, কে কারে ভালা পাও, ওখানোর লাগি। তুমি কইলা চাইন, তুমি কারে ভালা পাও? আমি কেউরে ভালা পাই না। এখন চুপে চাপে আমার রাস্তা ছাড়ি দেও, আর নাইলে কিন্তু খবর খারাপ আছে। হ্যাঁ, ভাইসাব, ও হুনছো নি, হুনছো নি, তাই কিতা কইছে? আনামাতি তাইর রাস্তা তুমি ক্লিয়ার করতায়, আর নাইলে তাবাইয়া তোমারে চড়াইলিবো, আমিও তাইর লগে সাথ দিমু। আমারে কইছে না, আমারে কইছে না। তাই ইঙ্গিতে তোরে ই কথা কইছে। হরি যাগি, হরি যাগি, আনামাতি হরি যাগি তুই কইলাম। দূর, তাই তোমারে কইছে, তুমি যাইতায় গি, হরি যাও হুনতে পথ থাকি। আচ্ছা, নিরা, তুমি কও চাইন, কে যাইতো তুমি কইছো ইখান? আমি কেউরে কইছি না, আমি আমারে কইছি, তোমরা থাকো, আমি যাইগি। ইয়া লাইলা গেলে গি অইবো গেলে দেখো নি, তোমার উপরে রাগ করে তাই করে যাইতো এই, গিয়া। এ কিতা রে, তোমরা ইনো কিতা করো? ইয়া আল্লাহ, চাচা দিয়া আইছো নি? মাশাআল্লাহ, ইয়া আল্লাহ, বেঁচে থাকো, বেঁচে থাকো। এই, আচ্ছা। এ, কিতা লাগি সালাম করলা দে আগে? আপনি অইলা আমরার শ্বশুর আব্বা। শ্বশুর আব্বা? জি। কিতা রে আফজল? আমরা দুইও ভাই এনে তোমার নিরারে বিয়া করতাম। এ, কিতা মাতো বে উল্টা উল্টা? কিতা মাতো ইতা? আমি হে ভুলবশত কইলিছি, আমি বিয়া করতাম। ইয়া আল্লাহ, চাচা, তুমি তান কথা হুনিও না। তাইন জানি বাবার লাখান মাথাত এক জরা সমস্যা আছে, লাগি উল্টা পাল্টা মাতরা। তাইন লাগি আপনার জুতরা, আর আমি লাগি আপনার হবো দামান আর কি। ও মাই গো, তুমি দামান নি? জি অয়। ও, পারবায়, পারবায়, বাক্কা লেবদা লুবদা আছইন। আচ্ছা, দেখি চাইন, জিফরা খান দেখি। ও মাই গো, পারবায় রে বাবা, মুরগ উরগ খাইতে পারবায়, বাবা। ইয়া আল্লাহ, মুরগ খালি করে, মুরগর আড্ডি উড্ডি আমি গিলিলাই একবারে। গিলিলাই। বন্ধ করতে নি, বন্ধ করতে নি কইরাম। ল খবর, বেটায় কিতা কইছইন বুঝছো নি? বুঝছো নি? পারফেক্ট ইখানো আমি। বেটার চউখে যারে বুঝছইন বালা, হেউই বালা, বুঝছো? কিতা কও গো মীরা? দেখি, আচ্ছা রো। আব্বা, তুমি দেখি তারার লগে তামশা লাগাইলা, বুঝলাম না কুনতা। না গো মাই, তামশা নায়। আমি তারার লগে আসলেউ মাতরাম। দেখি একটা সিদ্ধান্ত নেওয়া যায় নি। সিদ্ধান্ত নিলে সঠিক সিদ্ধান্ত নিবা, কুনু ভুল সিদ্ধান্ত নিবা না। ওই তো আমি অইলাম কি একবারে পারফেক্ট। আপনার থাকি মনে করো 2-4 ইঞ্চি লম্বা অইমু, বুঝছো নি? না, না, ওই তো আল্লায় দিছইন রে। শরীর লরির দেখেন কিলা লুত লুতাম। মাংস বড়া কুনু সময় যদি আমারে জবও করইন না নি, মাংস চর্বিয়ে দিয়া আপনে করে খুশি অই দিবা, চর্বি দেখিয়া। ইটা তো আড্ডি গুড্ডি কুনতা অয়। এই, আড্ডি গুড্ডি না রে, ও দেখ, আব্বা, ও দেখো আপনে। আপনে দেখো, কুনু আনো বেশ কম আছে আমরা। না, না। নয়নে, টুটে, বুটে লাগাই সবতায়, হাতে পাওয়ে। তোমার লগে মনে হয় বেশি মিলবো, বাটে বুঝা যায়। হ্যাঁ, আর যেন দেখো আমার শরীরে যে আড্ডি আছে, আল্লাহর রহমতে। এই আড্ডি, এই আড্ডির মাঝে যা ক্যালসিয়াম আছে, তা আপনে কল্পনা করতা পারতা নায়। ও বা, ও ফুত, তোমার শরীলর অত ক্যালসিয়াম নানি? আব্বাজির কুন কামো লাগবো কও চাই? ও বা, শ্বশুর আব্বা, আমি একটা কথা কই আপনারে, আপনে হুনউক্কা বালা করি। আপনার তো বয়স এখন ধরুক্কা একটু কম, দিনে দিনে বাড়বো না নি, তখন আপনার যে ক্যালসিয়াম কমবো, পুরনো অওয়ার লাগি কিতা করবা? ও কলকাতা হারবালের ক্যালসিয়াম আনিয়া খাইতা, লাগতো নায়। মতই হারবাল ক্যালসিয়াম দিলাইমু, পুরনো অইযিবো, বুঝছো নি? এক ডোজ, এক ডোজ করি খাইবা আপনে, শেষ, ফিনিশ। ওই যে, বন্ধ করো, শয়তানি না। তান ক্যালসিয়াম দি কিতা করতা? তান কিতা বউ আছে নি? তান বিধবা। ও ছোট দমন, তুমি না বেশি আগুয়াই যিরায়, বন্ধ করো। ইয়াল্লা, sorry, sorry, extremely sorry, আমার ভুল অইছে, ক্ষমা করে দেন। আমি বুঝলাম না আব্বা, তুমি ইনো সময় কাটাইরায় কিতার লাগি? তুমি থাকো তোমার দামান অকল লইয়া, আমি যাইরাম গিয়া। তুমি থাকো, চাচায় চাচার ফুতরা লইয়া যাওগি বাবারে। ওই, চাচায় ফুতরা লইয়া যাইতা, ও, যাও। দেও করে বাড়ি কথা না, আমি তোর মনে তাড়ে দেও। এই, এই, বাড়ি যাও। চাচা। তাই থাকো। বাড়িতে। ও, চাচা। ও, থাকে না, তাই থাকো, বা। না, যাইবা গি কিলা আপনে লইয়া? আপনে বুঝো, আমি আপনারে বুঝাই কই। ই আমরা বহুত কষ্ট করি নয় আনছি। যে ফর্মুলা আনছি, ফর্মুলা শেষ হোক, এরপরে ফোন দিছলায় নি বাড়ি? দে না। তে কিলা আইলো আমার ফুড়ি বাড়ি ইয়া? হ্যাঁ? তুমি দিছলায় নি? এলা, আইও, আমরা যাই গিয়া। ও দাদা, কিতা অইছে ভাই? লইতাম না, জুতা লইতাম না। জুতা, জুতা দিবা না, জুতা দিবা না। তুমি যাও, যাও। বাবা। বাবা। ওরে, বাবা, ওরে, ওরে, ওরে। আমি দিতাম না। ওই, তান অকল দেখায় নি, কত বড় সাহস? আমার ফুড়িরে না একলা পাইয়া দেবে, বেরিয়ে দিস। ও দামান বেটা। জি। দামান বেটা। শুনতাম, কউক্কা। বেটি বাড়িত নাই নি, দেখা যায় না কেনে? আব্বা, হ্যাঁ? ই বেটির আবার গাঁও চক্কর দেওয়ার দোষ আছে। দোষ আছে নাকি? বেটিন বাড়িত থাকতো, তুমারে দেখিও টানতে নিল গিয়া। নিল গিয়া, মায়া ফিরা ছিল। হ্যাঁ? দামান বেটা, কটাই ভাই, ইনো কিতা বিষয়? বুঝলাম না কুন্তা। কুন্তা নাই, কই, পেশাব করিলাই। না, তুমি তাইন হউর দামান্দে শাবানা বেটির বাড়ি বায় উকি ঝুঁকি মাররা, হিবায় নানি ভাবি আর রুবিয়ে তুমাতানরে তুকাইয়া পাইরা না। আমরা বাড়িঘর ছাড়ি দিছি বা, চাচাজি। ওই রে মন্তাজ আলী, দুই দিনর দুনিয়া, আইজ আছি কাইল নাই, বাড়িঘর দিয়া কিতা করতে রে ভাই, কও। কিতা, কিতা, কিতা কইরা? ও কটাই ভাই। না, অখানউ সিদ্ধান্ত নিছি। আমি আর আমার দামান বেটায় বাকি যে জিন্দেগানি আছে, বনে জঙ্গলে, বুঝছো নি, গাছতলাত আল্লাহ আল্লাহ করি কাটাইলিমু, বুঝছো নি? মাশাআল্লাহ, মাশাআল্লাহ, যে সিদ্ধান্ত নিছো নানি, আল্লায় কবুল করতা তুমাতানর সিদ্ধান্তরে, আমিন। দোয়া করিস মন্তাজ আলী। এরে, জীবনে কত গুনা করছি, আল্লায়ও মাফ করতা, তুমরা বন্ধু বান্ধব অকলেও মাফ করি দিতায়। ভাই রে, যে নিয়ত করছো, যুদি নানি ইলা থাকতায় পারো, আশা করি তুমি ফির ফকির অইযিবায়। হাছা কথা কইছইন চাচাজি, অখন আব্বার মাঝে একটা ভাব আইছে। আমি খিয়াল করি দেখছি, তাইন যে কথা কইন, ইখান হাছা অইযায়। হ্যাঁ? তে ইখান আমারে আগে কইতায় না নি বা দামান বেটা। ও কটাই বাবা, তুমার চলন দিলাটা আমার। আহা, বেঁচে থাকো, বেঁচে থাকো, বেঁচে থাকো। ও বাবা। ও মন্তাজ ভাই, কারে বাবা ডাকো? ভাবি গো, আমার কিচ্ছু অইছে না, আমি ঠিক আছি। অইলে বুঝছো নি ভাবি, আমি তুমার উপরে বেজার আছি। ও মন্তাজ ভাই, আমি আবার কিতা করলাম? কিতা করছো খান কইরায় নি? কটাই ভাই উঠতে উঠতে একবারে বাবার আসনো উঠিয়া বই থাকছইন। যত নিমো হারাম ভাবি, তুমি আমার একটা দিন কইলায় না। জি, জি, কিতা কইলা চাচা? তার কথা ঠিক আছে, মন্তাজ আলী, তুমি অখন যাও। এরে গো আম্মা, জলদি বাড়িত যাও। আর একটা কথা হুনো, 13 দিনর মাঝে ঘর থাকি বারইও না, বহুত বড় একটা বিপদ আছে। আচ্ছা, বাড়িত বইয়া মাতমু, আও আব্বা। আচ্ছা, এক কাম করো, তুমরা যাও, আমি এই যাও, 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 যাও। যাও। আচ্ছা, যাও, যাও, যাও। তুমার যাওয়া কই, যাও, যাও। কিতা করতা, বাড়িত গেলে উলা খাই। না, না, ওবাদি যাই, ওবাদি যাই, ওবাদি যাই, দেখি পেটির পাইনি। এই, এই, এই। আচ্ছা, আচ্ছা। আস্তা গাঁওর বেটাইন পাগল, আমার কিতা অই যায়? আমি জানি না, আমি নিজেও কারে বালা পাই। ধরো। ও মাই গো, শাবানা ম্যাডাম নি? কিতা বিষয়? অত গরম দেখি। ও সোনার মাই গো, যেমন চিন্তা অয় না। বুঝরাম, বুঝরাম, কিতা ভাব লইছো? ও মাই গো মাই, যে গরম অইয়া মাতরায়, তুমারে বালা পাইয়া মনো কর ঢেকি গেলাম না কিতা? আহা, বালা পাইরা। বিদায় তো তুমার বালা পাওয়া। ও মাই গো, কুনু ভুল করিলাম না কিতা? কিতা বিষয়? লিস্টো কিতা আরো কেউ আইছইন নি? লিস্টর মাত আর মাততো না। লিস্ট ইটা বউত লাম্বা। আর ই হিসাবে তুমার কুনু নামও নাই। বুঝলাম না। আখতা ধরি দেখি বড় দিমাগ দেখাও। আমার কিতা কুনতা কম আছে নি? এক ফুড়ি, বিয়া দিলাইলে তো সবতা তুমার নামেউ দেওয়া যাইবো। আহা, তুমারে আমি কইছি না কিতা? ইতা লোভ আমারে দেখাইও না। বউত জমিদারি লইয়া আমার পিছে পিছে ঘুররা। ও মাই। দেখরায়নি, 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 দেখরায়নি। মাই গো মাই, কিতা গো? ইনো ওয়ালর চিপায় চাপায়। ও সারেগামা রমজান আলী নাগামরিচ, তুই দেখা যায় আমার সম্পর্কর মাঝে বাউয়া তারাই দিলে, তাও ওয়ালর চিপায় চাপায়, হ্যাঁ? কিতা সম্পর্ক মারাইরায়? তুমি তাইন কেউ লগেও আমার কুনু সম্পর্ক নাই। ও ঠিক আছে, ঠিক আছে, তার লগে কুনু সম্পর্ক নাই, আমার লগে আছে। কিতা মাতরে রে রমজান আলী? তাইন আমার জানের জান, তাইন আমার প্রাণের প্রাণ, তানরে না পাইলে আমি সুজা যাইমু হিন্দুস্তান। হিন্দুস্তান যাও আর গুরুস্তান যাও, আমারে পাইতায় নায়। ইতা কিতা মাতরায় তুমি? আমি কিন্তু বিশ্বাস গরুর দড়ি মরি যিমু, চাইয়া ইতা করিও না, না করিয়া দিলাম ও মিস্টার শাবানা, সরকাতুন নেসা শাবানা। ও মুমতাজ ভাই, তুমি ইতা কিতা লাগাইলায়? তুমি কিতা জুরে আমার কাছ থাকি লিবায় কিনি? খবরদার বাট্টি হুয়া কইয়া দিলাম, মনে হয় হরি। এরে হুনো, আমি তুমাতান দুইজন তনি একজনরেও বালা পাই না। আমার একজন আছে। ও রমজান আলী, রমজান আলী রে। ও বাবা। রবনত্ন কইন্যা কিতা কইবে? আচ্ছা, এরে হুনো চাইন, সুন্দর করি কইলাও, ও ভাগ্যবান মানুষটার নাম কিতা? একমাত্র মন্তাজ আলী তাও ধরিয়া নিতায় পারো। আল্লার কসম, আমি তুমারে বালা পাই। জি না, আমার লিস্টো মন্তাজ আলীর নাম নাই। নাম অইলো গিয়া কিতা কইতাম নি? কটাই মিয়া। কটাই? আর দুনিয়াত মানুষ পাইছো না নি, আস্তা ফুফরা মুলা। ইগুর বউ আছে। কলা গাছর লাখান দুম্বা রাশি এক বউ, যুদি পায় না নি, একবারে জীবনর নাম ভুলাইলিবো, চাইয়া ইবায় আত বাড়াইও না। আর কটাই না নি, আস্তা গাঁওর মাঝে একটা বিয়ামুল। ইয়া, ইতা কিতা কও? কটাইর বউ আছে? আমারে নু কইলা তাইন, তানর বউ বাথরুমো ফিস লাগাইয়া পইড়া মরি গেছইন গি। এ একবারে মিছা মাত মাতিছে। ই গাঁওর মাঝে না নি, বউ নাই একমাত্র আমার। আমারও তো বউ নাই, কিন্তু তার বউ আছে। আচ্ছা, তে কও চাইন, কিতা করতাম? তারে একটা শিক্ষা দেওয়া যায়। তারে একটা শিক্ষা দেওয়ার দরকার। আমার কথা হুনবায় নি? তে হুনো, আমি কই। বুঝছো নি? আচ্ছা, আচ্ছা, আর যাইরাম গি আমরা, আরে রমনে, ও ভাই, আয়, আমার লগে দরকার আছে, ও ভাই। তুমরা যতউ বুঝাও না কেনে আমারে, আমি তো কটাইরে ভালা পাই, কিতা করতাম এবলা? আচ্ছা। আব্বা, এরা দুনিয়াত তো তুকাইলাম, মিলের না তো তুকাই। এরে রে বাবা, গরু যুদি আরে, তে তুমি পাইবায়। যেসারে কও যুদি বুলে, "ও ভাই, লাল একটা দেখা গেছে, দেখছো নি?" যেসায় কইবো, "ঠিক আছে, দেখছি।" কিন্তু মানুষ আনলে মিলে না, বুঝলাম না। অখন শাবানা ম্যাডামরে পাইতাম কই? পাইবায় বাবা, অতটা চিন্তা করো কেনে রে? বেটিয়ে তো কথা দিছে তুমারে, বেটিয়ে তুমারে বিয়া করবো। দের বেটা, এবলা খানো খাটা দিস না। কথা যখন দিল, তে তোর মাইগু গেল কই? অখন ই দেখা পাইছে, এই তো লাখান তুকাই না, পাই না। বাবা, আমার গেছে লাগের বেটি মনে পার্লারো গেছে সাজুগুজু করাত। আজকে তো হবা যাওয়ার তারিখ নাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সালাম, না, ওয়ালাইকুম সালাম। আব্বা, ও করলাটা কিতা তুমি? বেটিরে তুমি কেনে সালাম করলায়? আমি তো সালাম করার কথা আছিল। বাবা রে, এই মুখ, এই চেহারা, এই সবতা দেখি হারলে আমি আর জাগাত থাকতাম পারি না। আপনে ভালা আছইন নি, ম্যাডাম? আমি ভালা নায়, আমার জানো বড় অশান্তি। ইতা কেনে? ই বেমারে কুন দিন থাকি লাগাল পাইলো? তুমারে দেখার পর থাকি আমার ভিতরে ফিরিতর তুফান উঠি গেছে। সমস্যা নাই, আমার দামান বেটা আছইন, তাইন আইজউ তুমার চিকিৎসার ব্যবস্থা করবা। জি অয়, জি অয়, আমি অখনউ চিকিৎসা শুরু করি দিলাম। দেখি গো বইন, না, না, তুকু, দেখি গো মাই, তুমি আ করো। দেখি যেন তুফানে কিলান ক্ষয়ক্ষতি করলো তুমার, আ করো। দূর হ বেটা, আমি কিতা অউ চিকিৎসার কথা কইলাম নি তুমারে? হায় রে হায়, আড়ুয়া রইলায় রে বা। তে আর কিতা করতাম আব্বা? কবিরাজি চিকিৎসা শুরু করি দিতাম নি? না বেটা, এরে, হবায় কুনবায় নু যাওয়ার ব্যবস্থা করতে আছলায়, ভুলি গেলায় নি? হবায় কুনবায়? ও আচ্ছা, বুঝছি, বুঝছি, বুঝছি। কাজী সাবর অফিসর কথা কইরায় না নি আব্বা? ওই, ওই, অখানউ কইয়ার। তুমি তারে জিকার করো, ইবায় যাইতে কুনু আপত্তি আছে নি তার? আর জিকার করা লাগতো নায়, ইবায় যাইতে আমার কুনু আপত্তি নাই। আলহামদুলিল্লাহ, ই কথার উপরে আমার জানে কর নানি রোমান্টিক একটা ডায়লগ তুমার উপরে লেখিয়া এই মুহূর্তে তুমার উপরে ছাড়ি দিতাম, কিন্তু এই শরম করের আমার সামনে আমার দামান বেটা। শরম লাগলে আর কিতা করবায় আব্বা? কইরাম, তুমার যদি শরম লাগে, তাইলে তুমার অউ প্রেমর ডায়লগ অগু, রোমান্টিক ডায়লগ অগু আমি দিলাইতাম, মাথাত ঢালি দেই না কিতা? আচ্ছা, আচ্ছা, তে অনুমতি দেওয়া হইল। প্রিয়তমা শাবানা, আমি তুমারে বিয়া করিয়া রঙিন এখান বাসর সাজাইতে চাই। দূর হারামজাদার ফুয়া। এই, তুই কিতা করছস? হকলতা উল্টাই লাইছস। তুই তো দামান নায় বেটা, তুই তো আস্তা একটা লাঠিয়া। এর লাগি তোরে ও মানষে কয়, যাচিয়া করে বালাই করিস না, বালাইত মন্দ, হি? আমি রে আইজ থাকি তুমার ইতাত নাই। আহা, ও উবাও রে বা। এরে, রমজানর ফুড়ি লাগতো না নি তুমার? আব্বা, ও তো আমার কইলজায় মা খুশি করিলায়। আও গো মাই, তুমারে লইয়া কাজী অফিস যাই। চলো, আমরা এবলা অউ রাস্তা বায় যাইগি। ওই, আইও, চলো, চলো। এই করতে নাই। আটো, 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 আটো। এরে, যদি কটাইরে হরাই দিতাম পারি না নি? হয় তুমি পাইবায়, নায় আমি পাইমু। আচ্ছা, তুই আমারে তুই তুকার করি মাতাইস না। আচ্ছা, আচ্ছা, ও, sorry, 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 sorry. আহ, মন্তাজ ভাই, মন্তাজ ভাই, আহ, আহ। খাও বন্ধু, খাও, আমি রাখি। এ, ডাক দে। ও ভাবি, ভাবি। ভাবি। এই। আমার ইয়া, দেখো ইয়া। ও, মন্তাজ ভাই নি? ওই, মন্তাজ ভাই আইছইন যে দরকারে, বুড়া এগুরে গাঁওত ছাড়িয়া দিলায় যে, আস্তা গাঁওর হুয়া ছানিয়া উলাইলা। কিতা কইরায় মন্তাজ ভাই, একটু বুঝাইয়া কও। অখানউ কইতাম চাইরাম, তুমার জন নানি আর তুমার যে দামান বেটা, এরারে কিতা আস্তা গাঁওর বেটিন্তর ঠিকা দিলাইছো নি? ও জিকা করো রমজানরে, খালি দেখা যায় চক্করো, বুঝছো নি, খালি বেটিন্তরে লইয়া তাফালি। ওই, ওই, প্রতিদিন আতে নাতে দুই তিনবার ধরি, হি? ও, চাইরবার কর। ও, চাইর পাঁচবার ধরি। চাইর পাঁচবার। পারলে জুতা দিও ইটাইয়া দেই। ও হুনো গো, তুমার বেটার খবর হুনো। অইছে গো মাই, বেল্লাতে আমার বেটার খবর কইলে, তুমার বেটা কমুম নায়, যে সতী। ও তো, আমার ভাতিজিয়ে বুঝতে পারছে, কি জাত মালা কটাই ভাই, হি? সময় থাকতে তুমাতানর গুন্ডা অকলরে সামলাও, নাইলে না তুমাতানর কপালো খুব বড় দুর্গতি আছে। ও আম্মা, আমি বুঝলাম না, আমারে ইনতে ইলা আছলা না গো। এ বেটি, তুই কিতা কইতে চাইরে? তে তো তুই তোর বাপরে দুষ, তোর বাপর লগ ধরায় মনে কয় বেটা নষ্ট অই গেছে। ভাবিয়ে খালি উল্টা বুঝো, কে কারে নষ্ট করলো, ইতা বাদে তুকাইবায়, আগে এরারে আটকাও। নাইলে দেখবায় বাদে মেহমান দুইজন লইয়া আইয়া বাড়িত উঠি গেছে। হ্যাঁ। ইতা সহজ নায় যে ঘরো লইয়া আইয়া উঠি যিতা, চিনইন না তো আমারে। ও আম্মা হুনো, আব্বার কথা আমি কইতা পারতাম না, কিন্তু আমারে এন্ডে আমি ছয় টুকরা করমু বেশি বাড়াবাড়ি করলে। অ্যাকশন যুদি নিতায় চাও তে দেরি করিও না, চলো, নাইলে কুনবায় ফিসকা যাইবো গি। আমি আছি, রমজান আছি, সাথ দিমু যতটুকু লাগে এলাকার মুরব্বি হিসাবে। মনো করতে পারো আমার কুনু স্বার্থ আছে, শাবানা বেটির বায় আমার কুনু লোভ নাই, তান থাকতো পারে। ওই না, সেই তাবা মারি মুখর মজা ছুটাইলিমু। আও আমার লগে, আও, রুশি, আও, অ্যাকশনে যাও। আরে বাবা, কোন সময় কোন সর্বনাশ ঘটাইবা, আল্লায় জানে। শিয়ালে যেলা মুরগিরে বালা পায়, আমি অলা তুমারে বালা পাই। আর আমি বিলাইয়ে যেলা নানি উন্দুররে বালা পাই, আমিও তুমারে অলান বালা পাই। আর আমি ফুলি পুলিশে যেলা চুররে ফিটায়, ওলা তোমরা দুইওটারে ফিটাই। ভাইসাব, কথাটা কিন্তু তাই নানি তোমারে মেনশন করি কইছে। না রে না, আমার বিশ্বাস অর না। কথাটা তাই তোরে মেনশন করি কইছে, বুঝছস? তা খাড়াও, আগে বিষয়টা ক্লিয়ার অই যাক, আমি মীরারে জিকাইলাই। মীরা, কও চাইন, তুমি কারে বেশি ভালা পাও? এই বেটাইন, তোমরা যে পাগল অইছো আমারে বিয়া করার লাগি, আমারে বিয়া করার যোগ্যতা কিতা আছে তোমরা দুইওটার? যোগ্যতা আছে, আমি গান জানি, মানে গান হুনাইলাই। তুমি মীরায় হেকা দিয়েছিলে। আচ্ছা, তোর গান ইতা সুন্দর লাগে না আমার, ইতা ভালা লাগে না। তোর গান গাইয়া আমার মন কাড়িলিবায় নি, হ্যাঁ? ঠিক আছে, ঠিক আছে, ঠিক আছে, তুমি বুঝছি। ইংলিশ গান ভালা পাও নি? ইংলিশ হিন্দি মিলাই। মাইকেল জ্যাকসন, হুনো। আচ্ছা, গাও চাইন। I am a disco dancer. বন্ধ কর, ইতা কিতা তোর নাচ? আর ইতা কিতা তোর ডান্স? ডান্স দেখিয়া তোমরা আমার প্রেমো ফালাই দিতায়, ওতা দেখাইয়া নাই, হ্যাঁ? কিতা রে? তে তুমি কিতা দেখিয়া প্রেমো পড়বায়, তুমি কও চাইন? প্রেম করতে অইলে, বিয়া করতে অইলে আলাদা একটা যোগ্যতা লাগে। হ্যাঁ? তোমরার ই যোগ্যতা আছে নি? এই, আফজল, আমরার যোগ্যতা কেমনে দি কম বে? হ্যাঁ? আচ্ছা, কও চাইন, আমরার তো যোগ্যতা কম থাকে, কুনান থাকি আনলে তোমার ই যোগ্যতা অই যিবো? তোমরার যোগ্যতা কুন দিকে আছে? খালি বাউরা লাখান আটো আর ঘুরো। কিতা কইলে? এই, আমরার যোগ্যতা, আমরার যে যোগ্যতা আছে, সব যোগ্যতা কার গেছে রাখা জানোস নি? বাবার গেছে রাখা, জমা আমানত রাখছি। আমার যোগ্যতা, আফজলর যোগ্যতা, দুইজনের যোগ্যতা রাখছি বাবার ঠাইন। এই বন্ধ কর, ও হুনো পাগলর মাত। ইনো মাতর কিতা অইলো? যোগ্যতা তো জানো নি, আমরার কুনানো থওয়া থাকে, আমরার স্টিল আছে, স্টিলর একটা ড্রয়ার আছে, টাঙ্ক কত বড়। ও টাঙ্কর মাঝে যত জিনিসপত্র থওয়া, অনর মাঝে তুকাইলে আমরার যোগ্যতা পাইলিমু তুকাইয়া। অত কষ্ট করিয়া টাঙ্ক থাকি যোগ্যতা বার করিয়া তারপরেও বিয়া করতায়, নায় নি? অনে সবচেয়ে জরুরি যেটা, আমরার বিয়ার করার উপযুক্ত বয়স, বুঝছো? উপযুক্ত বয়স তুকাইরায়। তোমরার বাপর বউ নাই, তোমরার ফরজ অইলে তোমরা বাপরে বিয়া এখান করাইতায়। ইয়া আল্লাহ, না করিয়া তোমরা পাগল অইছো বিয়া করার লাগি। ইয়া আল্লাহ, বাপর তো বউ আছিল তো, বাপর বউ মরি গেছে, অখন আমরার বউ নাই, আমরা বিয়া করতাম, তুমি রাজি অই গেলে বিয়া করলে। একবারে মিছা না, বাপর সিরিয়াল পরে আমার সিরিয়াল। তোমার তো গেছে গি তো, বয়সটা গেছে গি, অখন আমার সময়, বুঝো না নি, তখন উতরার কিতা কই, বুঝো না। আমি মনে করি তোমরা বাপ পুয়া তিনোজনও বিয়ার উপযুক্ত। এখন কু তোমরা সিদ্ধান্ত নেও, তোমরা কে বিয়া করতায়। ইনো আর ডিসিশন নেওয়ার কিতা? ইনো তো বড় মনে করো আমার বিয়ার সময়, আমিও বিয়া করমু, ডিসিশন নিছি গি আমি। ইনো তো একদিন তোমার বাপও অবগত আছলা, তোমার বাপও রাজি, আমার বাপও রাজি। খালি অগুতা একটু তেড়াবেড়া করে, অগুতারে একটু রাজি করিলে অই যিবো। এ আফজল, মিছা মাতস কেনে? বাবায় কিতা কইছলা মনো আছে নি? আমার আড্ডি আর তাইর আড্ডি মিল আছে, বুঝছস নি? অতএব তাইর লগে আমার বিয়া অইবো, বুঝছস? জি না, ওই দেখো, তোমার আড্ডি থাকি আমার আড্ডি আছে, ওই দেখো, ওই দেখো, ওই দেখো, এই, আমার শরীলো মাংস আছে, খালি আড্ডি অইলো। বড় মান, বড় মান। তোর ওই তো গেছে গিয়া। আমার ওই তো গেছে গিয়া। কে গেছে গি? হ্যাঁ? কারে বিয়া করতায় তুমি? ও তো তাইরে। তাই কই? হ্যাঁ? ও পেঁচটা লাগাও, তুমি অতা করি করি তোমার বয়স কাটাইলাইছো। তুমি বিয়া করছো না, আমারে অখন বিয়া করতে দিতায় না। তুই ছাড়ছে, এরা কেনে মাঝখানো আইলে, তো তাই গেছে গি সুযোগে পাইয়া। আমি কি তাই আইন্দা করি তোরে আটকাইতাম? আটকাইলে না, তুই বড় ভাই লাগে। তুই লাত মারি তো কিতা করলাই নে? লাত খাইয়া মানষে প্রেম করে, আমি কত লাত খাইছিলাম। ও তাই তোমারে মারছে নি? ধর, ধর, কইলাম। ইয়া আল্লাহ রে, তুমি আবার শরম করে, তোমার শরম করে না। কুন্তা খাইয়া মরা না, অনো পানিত ডুবিয়া মরি যাও। কুফা, তুই কুফা লাগাইছস, তুই অইলে বড় কুফা, বড় কুফা তুই। খালি রশি, রশি আনছি, অনো ফাঁস লাগাই তোমারে মারিলাম। তুই ফাঁস লাগিয়া মর, আমি ফাঁস লাগতাম না, বুঝছস? দুই বছর কইলাম। আমি বই থাকবো না, আমি এক দৌড় দিমু। দৌড় দিবে নি? দৌড় দে। ইয়া, ইতা করো কেনে? দৌড় দে। দৌড় দে। ও ঠিক কথা। দৌড় দে। ও মারো কেনে কথা, বড় ভাই। তোর মারতাম না, তে মায়া করতাম নি, বেয়াদব, বেয়াদব। বড় ভাই প্রেম করতে আইছে, বড় ভাই কত মনের মাঝে আশা লই আইছে। শরম করে না, ছোট ভাইর প্রেমিকার লগে। তুই ছোট ভাই হিসাবে কইতে আসলে কিতা? আচ্ছা গো ভাবি, যাও, আমার বড় ভাইর লগে প্রেম করো। তুই কিতা, তুই প্রেম করলি তাই? ইয়া আল্লাহ, তুমি যদি সময় মতো বিয়া করতে, তাই লাগান নাতি নতি। মার, ওয়াল্লা, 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 ওয়াল্লা। আত্তা আঙ্গুল ভাঙিল দে, লা, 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 গো, মাই দে, দে। আট, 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 তোর বেয়াদব, আট। ও বা, ওটা কিতা করতা? কাজী সাবরে তো পাইলাম না, কিতা করা যায়? আব্বা, এক কাম করুক্কা, কোর্টো যাই ম্যাজিস্ট্রেটর গেছে। দূর বেটা, ম্যাজিস্ট্রেটর গেছে, ইতা সিধা কেস লইয়া গেলে উড়া খাইবা। আব্বা, ও আব্বা রে বউ। ওই তো, ওই তো, ওই তো, কিতা করে? দৌড় দিলে, দৌড় দিলে। এই, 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 মন্তাজ আলী, মন্তাজ আলী, তোমারে খুব বিশ্বাস করতাম আমি। মন্তাজ আলী, তোমারে খুব বিশ্বাস করতাম। তুমরা কিতা লাগি ভাই? এ রে, এ রে, কটাই ভাই আর দামান বেটা দৌড়িয়া কই যাইতে আছলায়? অখান বালা ইলাই খুলাসা করিয়া কও। এ রে, মাতো না কেনে? ইতা কিতা দেখরাম আমি? না মানে, দামান বেটা তুমি মাতো। ইতা দেখরাম বাপ বালা না, জান বাঁচানি লাগবো। দামান বেটা? জি মারি দিলা এখানে। ঘটনা কিতা জলদি কও। আম্মা, রুবি, আমার ইখানো কুনু দুষ নাই, বুঝছো নি? আমি কত বুঝানি বুঝাইছি গুলামর ফুয়ারে, তারপরে বেটা বুঝে না। বেটাও বেটিরে লইয়া বেফান অইছে। দূর হারামজাদা, মুখ বন্ধ কর। এরে, ইগু আমার কুন্তা নায়, বুঝছো নি? ইগু আমার বেটার হাতে নাতে চুরা ফুয়ারে ধরছি। কত বড় খারাপ। হাছা নি? এ বেটি, হাছা করি ক, তুই কার লগে ধরছত? আমিও বলা, কটাই ভাইর কারণে আমি ঘর ছাড়া। লও খবর। কিতা বা কটাই ভাই, বেটিয়ে কিতা কয়? এরে, মিছা মাতের খারাপর ফুড়িয়ে। এরে, বালা মানষর তিফিল ফুয়ারে নায়নি বদনামি বানার। এই, আমি অত খারাপ নায়। কিতা গো শাবানা? আমারে অলা ফাঁকি দিতে আছলায় নি? তুমি বন্ধ করো মে কারবারি বেটা, আগে তারার অখান সমাধান অউক। আর কিতা ইনো সমাধান অইতো? ও দামান বেটা, যে কারবার করছো তুমি, যে কারবারি ফুয়া অইছো, এরে, পাঁচবার কানো ধরি উঠো বও, আর জুতার মালা লইয়া গাঁও আটবায়, বুঝছো নি? আব্বা, অনো মুখো ব্রেক মারউক্কা। ইখানো আমি কিতা করলাম? আমি কেনে কানো ধরতাম? আপনার প্রেমিকা, আপনে ঘর থাকি লইয়া বার অইছইন বিয়া করতা করি। অখন আমি কেনে কানো ধরতাম বা শুনা? ই কিতা কও? ও মন্তাজ, ইগে তো বুঝের না। এরে, ও পুত, ও দামান, তুমারে অস্বীকার করতাম নায়, তুমি স্বীকার করিলাও। আব্বা আছি, তুমারে বাঁচাইয়া নিমুগি। আম্মা, কিচ্ছু বুঝরায় নি গো? বেটা নু আমারে বাঁচাইল গো, তুমার সহজ সরল এখন দামান। এরে, তুমি অলা বালা মানুষ নি, ও বাড়িত আও। এ, ইয়া, ইয়া, বান্দা, ইয়া, বান্দা দে, বান্দা দে। তোমারে ও আজকে ছাড়তাম না, তুই আবার আও। ইয়াল্লা, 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 দেখছইন নি আপনারা? পথ ইয়া বেড়াপথে আটলে নানি, অলা বেটিন্তর গেছে বান খাইবা।